সর্বশেষ কইলে গিয়ে 21 তারিখ সারাদিন টিফিন ক্যারিয়ার মার্কা ভোট দিন। আমরা যে কুনুখানো বইতাম পারি না, যে কুনুখানো খাইতাম পারি না, যেছার লগে মাততাম পারি না। আমরা মাততে অইলে হিসাব করিয়া মাতি। তো একটা জিনিস আমি পয়লা নম্বরেও কইমু, গতদিন আমি যখন প্রচারণাত আইলাম, দুই একজনে জিগাইলা, "ভাই, রাজনীতিত কিতা ঢুকি গেছইন নি?" একটা জিনিস আপনারা জানিয়া রাখউক্কা, নির্বাচন মানে রাজনীতি নায়, নির্বাচন মানে রাজনীতি নায়। আপনে রাজনীতির কিছু ইয়ে আছে, সংগঠন আছে, কেউ আছইন আওয়ামী লীগ, কেউ বিএনপি, কেউ জাতীয় পার্টি, কেউ জামাত, আদার্স অন্য কিছু দল কররা। আমরা আসলে কুনু দলর লগে জড়িত না, আমরা সংস্কৃতি অঙ্গনর মানুষ, আমরা সর্বদলীয় মানুষর ফ্যামিলির মানুষ আমরা মনে করি। অনেক সময় আমরা একটা ভিডিও করি, করিয়া কিন্তু আমরা ওটা দেই যে আমরা কিভাবে চলরাম, কিলা মজা কররাম, সবেউ জানতো চায়, এন্টারটেনমেন্ট হিসাবে সবেউ জানতো চায়। হিসাবে আমরা মনে করি আমরার ফ্যামিলির মানুষ, এই বিশ্বর মানুষ, সিলেটি যারা আছইন, আমরার ভাষা বুঝইন, আর এই ফ্যামিলির মানুষ লইয়া আমরা গঠিত। আমি প্রায় সময়, অনেক সময় আমি কই, আমার অনেক লাইভও আপনারা পাইছইন যে শিল্পীর যদি দর্শক না থাকে, তার কুনু মূল্যায়ন নাই। আপনারা যদি না থাকইন, আমরার আসলে কুনু মূল্য নাই। যাই হোক, এই যে আমি আগে কইয়া গেলাম যে আমরা মাততে অইলে হিসাব করি মাততে অইবো, বইতে অইলে হিসাব করি বইতে অইবো। আমরা যখন একজন প্রার্থী লইয়া বার অইছি, প্রার্থীটা আমার ফ্যামিলির প্রার্থী, আমরার মিডিয়ার প্রার্থী। এই মিডিয়াটারে অনেক উপরে নেওয়ার লাগি বা আজকে আমরার যে অবস্থান আইছে, দুই চাইরজন পাঁচজন মানষর লগর একজনর লাগি আমরার লুলন, সাদত হোসেন লুলন ভাই। আজকে লুলন ভাইয়র 21 তারিখ পর্যন্ত দুর্দিন আমরা মনে কররাম। কারণ আজকে দেখবা, এই 21 তারিখর ভিতরে কত তাইন আশি মারলা কেনে, তে তাইন খাসি মারলা কেনে, বইলা কেনে, আমরা দেখলে উবাইলা না কেনে, এই যে একটা বেড়াছেড়া আছে, হাছাউ। তো আমি তানরে কইছি, নির্বাচনো ভাই খাড়াইছইন যেহেতু, তো ইতা আশি খাসি ইতা দিতে অইলে খুব হিসাবে দিতে অইবো। তে সবতার বাদে অইছে কি, আমার ফ্যামিলির মানুষ খাড়াইছইন, আমরার মিডিয়ার ফ্যামিলির মানুষ খাড়াইছইন, যার কারণে লামছি। হ্যাঁ, মিডিয়ার বালাও আছইন, বাদও আছইন। আমরা দেখতে অইবো যে আমরা যে আজকে আইয়া বেলবেলা মুগা ডেলডেলা কথা মাতিলিরাম সামনে আইয়া, দেখতে অইবো কুনু হিরোইনচি মানষরে লইয়া মাতরাম নি, কুনু তীরর বা ইয়াবার কুনু ইয়র বউডর মানষর লগে আমরা লাগি মাতরাম নি। আমরা দেখছি আমরার এই প্রার্থীটা সচ্ছল একজন প্রার্থী, এন কুনু দাগ নাই, কলঙ্ক নাই, মানুষর সহযোগিতা করা ছাড়া মানষর ক্ষতি করছইন না। এই মানষর লাগি আমরা চিন্তা করছি, আমরা আলাদাভাবে মিটিং করছি যে এই মানষর লাগি লামলে আমরা শরম পাইতাম নায়। আপনারা শরম দিতা পারতা নায়, আশা করি যদি আপনারা নির্বাচিত করইন তানরে 5 বছর চালাইন, শরম পাইতাম নায়, আমরার দৃঢ় বিশ্বাস। আর আমরা আপনারার সামনে অউ কারণে আইছি, আপনারা তো আমরারে যথেষ্ট বালা পাইন, মায়া করইন, আর মায়া আর এই বালা পাওয়ার অধিকার লইয়া আপনারার দরজাত আইছি। মনে করউক্কা আপনারার দরজাত আমরা খাড়া, আমরারে ফিরত দেইন না জানো, শরম দেইন না জানো, আমরা শরমিন্দা অই যাইমু। অনেকে কইবা বুলে নাটকর অতজন মানুষ লামলায় বা, কই তুমাতান লুলন ভাইরে তো পাস করাই দিয়া পারলায় না। আমরা অনুরোধ করমু, যদি আপনারার চকুত বালা মানুষ অইয়া থাকইন, একটা ভোট আপনারা ভিক্ষা দিলাইন যেন, আপনারার গেছে আমরা চিরকৃতজ্ঞ, চিরঋণী থাকমু। বিশেষ করি লন্ডন আমেরিকায় যে নাটকগুলা আমরার চলে, এই যে একটা রেমিটেন্স আমরা পাই, ইটা দিয়া আমরার অনেকটা যোগান দিতাম পারি, হিসাবে তারারে বুলি আমরা কুনু সময় থাকতাম পারতাম নায়। বিশেষ করি আমার দেশ এবং সমাজ একমাত্র অইলো গিয়া আমরা রেমিটেন্স যোদ্ধার কারণেউ আমরা কিন্তু দেশ এবং সমাজ আগুয়ার। তারার গেছে তো অবশ্যই আমরা চিরকৃতজ্ঞ, চিরঋণী। বিশেষ করি আমরার লুলন ভাইর লাগি আমি তারারে কইমু যে 13 নম্বর ওয়ার্ডো যদি আপনারার কুনু ভোটার থাকইন, তে আমরার মুখর বায় চাইয়া আপনারা অন্ততপক্ষে ফোন করি কইবা যে অন্ততপক্ষে টিফিন ক্যারি মার্কার জন্য আমরারে ভোট দিয়া সহযোগিতা করইন। আর 2 নম্বর অইলো গিয়া, এই ওয়ার্ডো আপনারা বালা করি জানইন, 25 বছর ধরি একজনে রাজত্ব করা, কিন্তু কুনু উন্নয়ন অইছে না। এখনো আপনারা পিছেদি একবার করে, পিছেদি চাইয়া দেখউক্কা, এখনো কিন্তু ড্রেন বেন আমরার কিন্তু পরিষ্কার নায়। অউ তালতলাও ডুবে সর্বপ্রথম। আপনারার মনো আছে কি না জানি না, আমার এখনো মনো আছে, পয়লা বন্যা আইয়া পয়লাউ তালতলাখান কিন্তু ডুবাইছে, 1 ঘন্টার ভিতরে কিন্তু ডুবাইছে। এবং সারা সিলেটর বন্যা লামার পরেও কিন্তু তালতলাত পানি রইছে, হাছা না মিছা? আমার বন্ধু লুকমানও আছে, আমরা কিন্তু পানির ধার দিতাম পারছি না, যার কারণে এই 13 নং ওয়ার্ডর ভিতরে কিন্তু আমরার অফিস পড়ি গেছে, যার কারণে আমরাও আমরা উন্নয়ন চাইরাম, যে খালি আপনারার উন্নয়ন অউক, আপনারার উন্নয়ন, আমরাও আমরা উন্নয়ন চাইরাম। এবং আমরা বুঝতাম পারলাম যেখানো 25 বছর অইছে না, আপনারা পরিবর্তন চাইন না নি? অবশ্যই আপনারা পরিবর্তন চাইন, পরিবর্তন চাইন যে অন্ততপক্ষে মানুষে সার্ভিস পাউক। আমরা জনপ্রতিনিধি অকল বানাই, অত লুলন ভাইও সুন্দর সুন্দর কথা কইরা, আরো প্রার্থীতে সুন্দর সুন্দর কথা কইরা, এক সময় দেখা যায় আমরা আপনারার সেবা করতাম, সেবা করতাম, এরপরে লাগি যাইন তান তানর সেবা করানি, ইটা থাকিও আমরা বারইয়া আইতাম অইবো। এই লুলন ভাই যদি পাস করইন, তে আমরার কি লাভ অইবো আমরা জানলাম, এবং তান যে মন মানসিকতা, আপনারা একটা বার দেখউক্কা, যদি তাইন বাদ করইন আগামীতে দিতা না, একটা বার সুযোগ দেউক্কা, অউ অনুরোধ রইল আপনার কাছে, ধন্যবাদ। মাধ্যমে পরিচিত লাভ করছি। আর ইদানিং আমরা যেটা রঙ্গিলা সিলেট 2 করি, তাইন ইটার প্রযোজক এবং আমার এই সুন্দরকা ক্যারেক্টার হিসাবে তান মানে বদৌলতে আমি সুন্দরকা হিসাবে বুড়া বয়সো পরিচিত অইছি। তা আমার বিনীত অনুরোধ, ভোট অইলো আমরা সবের একটা অধিকার। আর তাইন সাদা মনের মানুষ। আমার দৃঢ় বিশ্বাস, যে ভদ্রলোকে এই বৃহত্তর সিলেটর সবরে এক মুঠাত করি লইতে পারছে, সবর মানে সুযোগ সুবিধা, মানে অসুবিধা দূর করতে পারছইন। তা আমার দৃঢ় বিশ্বাস, আপনারা 13 নং ওয়ার্ডের যারা ভোটার আছইন, আমার শ্রদ্ধেয় মুরব্বী অকল, আমার যুব সমাজ, আমার মা বোনেরা, একটা বিনীত অনুরোধ, প্লিজ একবার তানরে চান্স দেউক্কা। তারপরে দেখবা, আপনারা বিগত বছর যে সুযোগ সুবিধার তনে বঞ্চিত অইছইন, ইনশাআল্লাহ এই সুযোগ সুবিধার তনে আপনারা বঞ্চিত অইতা নায়, আপনারা উপকৃত অইবা। আমার লুলন ভাইর লাগি দোয়া করবা এবং টিফিন ক্যারিয়ারটা মা বোনেরা, মুরব্বিয়ানরা, প্লিজ।